예사는 않네. 난 제일 일찍 일어나고 보는 새 꿈 하나만을 줬네. 버즈를 마치 갔네. 난 시작하면 끝을 봐야 하는데 왠지 나는 뭔가 될 것 같은 느낌. 진짜 좋은 사람들이 함께하는 lucky. 난 걸썩 나를 봤네. 자 이제 출격 준비. 나 오늘 폼 미쳤다. 길을 이겨라. 찢었다 찢었다. 따라올 땐 따라와봐.